รายการนี้เป็นรายการทั่วไปเหมาะสำหรับผู้ชมทุกวัยสนับสนุนโดย PTT Live Station ความสุขหลากสไตล์ในที่เดียวสวัสดีค่ะกลับมาพบกันอีกครั้งนะคะกับดิฉันปวีณาสิงห์บูรณาและนี่คือรายการโลก360องศาค่ะคุณผู้ชมคะเรายังอยู่ที่ประเทศอินเดียกับเรื่องราวของเสถียรภาพทางด้านพลังงานไฟฟ้าค่ะสัปดาห์ที่แล้วเราได้พาคุณผู้ชมไปรู้จักกับเหตุการณ์ที่เรียกว่าเป็น Blackoutหรือว่าไฟดับเป็นระยะเวลานานๆที่เกิดขึ้นในประเทศอินเดียว่าสิ่งที่เกิดขึ้นนั้นได้สร้างความเสียหายในเชิงของเศรษฐกิจและสังคมในประเทศอินเดียมากขนาดไหนวันนี้ค่ะเราจะไปดูว่ารัฐบาลหรือว่าทางการของอินเดียเขามีแนวทางในการแก้ไขปัญหาในระยะยาวอย่างไรไปติดตามรายละเอียดค่ะเหตุการณ์ครั้งนั้นเป็นบทเรียนครั้งสำคัญของการไฟฟ้าอินเดียและช่วยกระตุ้นให้ทุกฝ่ายหันมาร่วมกันแก้ไขปัญหาไฟฟ้าอย่างจริงจังมากขึ้นโดยเฉพาะเรื่องของระบบสายส่งไฟฟ้าซึ่งถือเป็นหนึ่งในปัญหาที่ทำให้เกิดไฟฟ้าดับในประเทศอินเดียWe have metering at different levels. This metering helps us in identifying which area the power that is going inside that area, whether it is being sold or metered or not.So whenever there is pilferage, we get to know that this is a particular area where there is, the power is getting lost. We have developed this our entire network in a ring fashion. That wherever there is a substation, it has more than 2 feeds. Usually in remote areas or other places, it will have only 1 single feed. But here we have at least 2-3 feeds.Why? So it's like backup plan. It is a backup plan, exactly, as you said it. So if the one line goes, immediately our fault engineer goes there and he starts the other line. So the consumer comes to know about off supply even if it is there for a very short duration. นอกเหนือจากการพัฒนาระบบสายส่งไฟฟ้าแล้วทางการของอินเดียยังมีการทบทวนแผนพัฒนาพลังงานของประเทศอีกด้วยโดยเพิ่มสัดส่วนของการผลิตไฟฟ้าจากพลังงานหมุนเวียนและพลังงานนิวเคลียร์ Basically it happened like this after the Electricity Act 2003 came this Electricity Act has mandated all the different utilities to purchase renewable energy so now earlier nobody cared or bothered to buy encourage the renewable sources but nowEverybody is mandated to buy 9% of their power requirement from the renewable sources. So of course we are also buying that much of our total requirement. We are buying 9% from the renewable sources. It's like the national policy already. Yes, yes, it is now a national policy. It is also important to understand that a developing country like India.Needs access where people need access to cheaper and reliable power or affordable power. We have fairly solid nuclear power plants for the country. It is mostly driven by the government-owned entities.
We are proud that we have a lot of homegrown technologies which are coming up. So we have our plans as a country. We will, we are given to understand that there would be nuclear energy would be one of the key areas which would see growth. With respect to obviously, when you have incidences like the one which you mentioned in Japan, there are certain certain effects in other economies as well. Obviously, we had it. Having said that, it takes a lot of effort from the government agencies at times to dispel some of the fears in the mind of people or the general public, because that's what happened post the Fukushima incident. But having said that, we have gone ahead. We have implemented. We have already commissioned a project recently in by this state-owned entity called Nuclear Power Corporation. So going forward, if you ask me as a power professional, a sector professional, we see growth in that sector, definitely. Nuclear power will be considered by. สนับสนุนโดยกระทรวงพลังงานค่ะทุกคนก็ได้แต่คาดหวังนะคะว่าปัญหาเรื่องไฟดับเป็นระยะเวลานานๆหรือที่เรียกว่า blackout นั้นจะไม่เกิดขึ้นที่ประเทศอินเดียอีกต่อไปแต่คุณผู้ชมคะเรื่องนี้ต้องยอมรับนะคะว่าเป็นเรื่องยากทีเดียวค่ะเพราะว่าเศรษฐกิจและสังคมในประเทศอินเดียนั้นเติบโตมากขึ้นเรื่อยๆในขณะที่การสร้างโรงไฟฟ้าใหม่ๆเนี่ยก็สร้างไม่ทันค่ะระบบสายส่งก็ไม่สามารถที่จะกระจายไปได้อย่างทั่วถึงดังนั้นงานนี้ต้องบอกว่าเป็นบิ๊กชาเลนจ์หรือว่าเป็นความท้าทายอันยิ่งใหญ่ของรัฐบาลเลยค่ะอินเดียเป็นประเทศที่มีการผลิตไฟฟ้ามากติด1ใน3ของโลกโดยส่วนใหญ่ได้มาจากเชื้อเพลิงพื้นฐานซึ่งถ่านหินเป็นแหล่งพลังงานหลักสำหรับผลิตไฟฟ้าของอินเดียที่กินสัดส่วนร่วม2ใน3ของกำลังการผลิตไฟฟ้าทั้งประเทศรองลงมาก็คือพลังน้ำและพลังงานหมุนเวียนดังนั้นรัฐบาลอินเดียจึงพยายามพัฒนาพลังงานหมุนเวียนและแสวงหาแหล่งพลังงานชนิดใหม่ๆภายใต้การกำกับดูแลของกระทรวงพลังงานหมุนเวียนและพลังงานรูปแบบใหม่ที่รับผิดชอบดูแลในการส่งเสริมวิจัยและพัฒนาพลังงานหมุนเวียนและพลังงานทางเลือกตัวอย่างเช่นไฟฟ้าจากกังหันลมไฟฟ้าพลังน้ำขนาดเล็กไฟฟ้าจากก๊าซชีวภาพและไฟฟ้าจากพลังงานแสงอาทิตย์อินเดียเป็นประเทศแรกๆของเอเชียที่เป็นผู้นำในการสร้างเขื่อนผลิตกระแสไฟฟ้าจึงมีการพัฒนาเทคโนโลยีและประสิทธิภาพเรื่อยมาจนกระทั่งถึงปัจจุบันข้อมูลล่าสุดในปีพ.ศ. 2557นี้ประมาณการว่าอินเดียนั้นจะสามารถผลิตไฟฟ้าพลังน้ำได้สูงกว่า 40,000 เมกะวัตต์ซึ่งคิดเป็นสัดส่วนประมาณร้อยละ16ของกำลังการผลิตรวมทั้งประเทศอย่างไรก็ตามกำลังการผลิตเหล่านี้ก็ไม่ได้มีสม่ำเสมอตลอดทั้งปีค่ะเนื่องจากต้องอาศัยปริมาณน้ำจากธรรมชาติอีกทั้งหลายเขื่อนก็ไม่สามารถปล่อยน้ำเพื่อผลิตกระแสไฟฟ้าได้ตลอดเวลาเพราะต้องมีการจัดสรรน้ำส่วนหนึ่งนั้นไว้ใช้ในการเกษตรด้วยเช่นกันด้วยเหตุนี้อินเดียจึงมีความร่วมมือกับประเทศเพื่อนบ้านอย่างเนปาลภูฏานและพม่าเพื่อพัฒนาเขื่อนผลิตกระแสไฟฟ้าในประเทศเหล่านั้นแล้วส่งไฟฟ้ากลับมายังประเทศอินเดีย
ดยอินเดียนั้นจะเป็นผู้ลงทุนเกือบจะทั้งหมดค่ะตั้งแต่กระบวนการก่อสร้างการเป็นเจ้าของการดูแลกระทั่งการส่งไฟฟ้ากลับมายังประเทศอินเดียสนับสนุนโดย Post Today ลึกซึ้งทุกข่าวสารตอบทุกด้านของชีวิตด้วยความที่ความต้องการใช้ไฟฟ้าในประเทศอินเดียนั้นมีเพิ่มขึ้นจำนวนมหาศาลทำให้ไม่สามารถที่จะพึ่งพาพลังงานไฟฟ้าจากพลังน้ำได้เพียงอย่างเดียวต้องมีการใช้พลังงานไฟฟ้าจากถ่านหินซึ่งมีราคาถูกกว่ามีปริมาณมากกว่าและที่สำคัญนะคะมีความสม่ำเสมอมากกว่าด้วยค่ะแม้จะมีการผลิตไฟฟ้าจากถ่านหินมากแต่การผลิตไฟฟ้าจากถ่านหินของอินเดียนั้นก็มีข้อจำกัดเรื่องของประสิทธิภาพค่ะจึงมีการพิจารณาการพัฒนาประสิทธิภาพให้สูงขึ้นและมีความเป็นมิตรกับสิ่งแวดล้อมมากขึ้นด้วยในส่วนของก๊าซธรรมชาตินั้นอินเดียยังต้องนำเข้าก๊าซธรรมชาติอีกเป็นจำนวนมากจึงมีแผนนำเข้าผ่านมาทางท่อก๊าซจากต่างประเทศแต่ก็ยังมีข้อจำกัดเรื่องของเส้นทางขนส่งและในบางประเทศที่ดูเหมือนว่าจะมีศักยภาพมากแต่ก็ต้องมีการแย่งชิงกับประเทศจีนที่มีความต้องการใช้ก๊าซธรรมชาติมากเช่นกันดังเช่นกรณีของประเทศพม่าที่ตัดสินใจขายก๊าซให้กับประเทศจีนแทนซึ่งกรณีนี้ไม่เพียงแต่สร้างความผิดหวังให้กับอินเดียเท่านั้นแต่ยังสร้างความกังวลใจให้กับประเทศไทยด้วยเช่นกันเพราะเราอาจต้องประสบปัญหาใหญ่หากวันข้างหน้าพม่าเปลี่ยนใจไม่ขายก๊าซให้กับไทยแล้วไปขายให้กับประเทศจีนแทนถ้าจะพิจารณากันในแง่ของประสิทธิภาพและคำนวณความคุ้มค่าทางเศรษฐศาสตร์แล้วก็ต้องยอมรับว่าพลังงานไฟฟ้าจากนิวเคลียร์คือแหล่งพลังงานที่มีศักยภาพมากที่สุดซึ่งประเทศอินเดียก็น่าจะตระหนักถึงจุดเด่นเหล่านี้เช่นกันจึงเริ่มมีการพัฒนาพลังงานไฟฟ้าจากนิวเคลียร์มาแล้วร่วม50ปีคือตั้งแต่ปีพ.ศ. 2507จนกระทั่งถึงปัจจุบันอินเดียนั้นมีโรงไฟฟ้านิวเคลียร์เกิดขึ้นแล้วกว่า20โรงและอีก7โรงอยู่ระหว่างการก่อสร้างหากแล้วเสร็จทั้งหมดจะทำให้อินเดียมีกำลังการผลิตไฟฟ้าจากนิวเคลียร์สูงกว่า 10,000 เมกะวัตต์เลยทีเดียวอินเดียนั้นถือว่าเป็นประเทศที่มีศักยภาพเรื่องของการใช้ไฟฟ้าจากพลังงานนิวเคลียร์มากทีเดียวค่ะเพราะว่าเขามี2เหตุผลเอื้อสนับสนุนพร้อมๆกันเหตุผลที่1ก็คือว่าประเทศนี้มีการพัฒนาเทคโนโลยีของตัวเองและเหตุผลที่2ถือว่าเป็นข่าวดีมากๆค่ะเพราะว่าล่าสุดนี้เขามีการขุดค้นพบเหมืองแร่ยูเรเนียมขนาดใหญ่เลยนะคะซึ่งจะทำให้ประเทศนี้มีแร่ยูเรเนียมใช้มากกว่า 150,000 ตันเลยค่ะยิ่งไปกว่านั้นอินเดียยังมีแร่ธาตุอีกชนิดหนึ่งที่เรียกว่าทอเรียมที่สามารถนำไปประยุกต์ใช้เป็นเชื้อเพลิงในการผลิตไฟฟ้านิวเคลียร์ได้เช่นกันโดยคาดว่าจะมีปริมาณสำรองร่วม 850,000 ตันเลยทีเดียวนั่นจึงเป็นสาเหตุให้อินเดียเป็นชาติบุกเบิกและพัฒนาการใช้ทอเรียมเป็นเชื้อเพลิงนิวเคลียร์คุณผู้ชมคะอย่างที่ได้เรียนไปก่อนหน้านี้นะคะว่าประเทศอินเดียนั้นยังมีปัญหาเรื่องของเสถียรภาพทางด้านพลังงานค่ะโดยเฉพาะเรื่องของพลังงานไฟฟ้าณเวลานี้ทางรัฐบาลและทางการเข้าเห็นปัญหาแล้วค่ะและเขาบอกว่าเขาควรที่จะไม่ยึดติดกับแหล่งที่มาของพลังงานชนิดใดชนิดหนึ่งมากเกินไปจะต้องมีการผสมผสานแหล่งที่มาของพลังงานหรือที่เรียกว่าใช้หลักการของ Energy Mix นะคะทั้งนี้ทั้งนั้นก็เพื่อที่จะให้มั่นใจได้ว่า
ประเทศอินเดียนั้นจะมีไฟฟ้าใช้ในระยะยาวหรือที่เรียกว่าเป็นการสร้างความมั่นคงทางด้านพลังงานให้กับประเทศอินเดียทุกวันนี้หลายประเทศต่างให้ความสำคัญกับสิ่งแวดล้อมมากขึ้นในขณะเดียวกันก็ยังคงต้องการการพัฒนาทางเศรษฐกิจและอุตสาหกรรมควบคู่กันไปด้วยดังนั้นความท้าทายของทุกประเทศคือการหาวิธีการที่จะทำให้ทั้งสองเรื่องสามารถเกิดขึ้นควบคู่กันไปได้ซึ่งนโยบายทางด้านไฟฟ้าของประเทศอินเดียก็คงจะต้องเผชิญกับความท้าทายในข้อนี้ด้วยเช่นกันการได้ไปดูกรณีศึกษาดังกล่าวนี้ทำให้เราได้เรียนรู้2ประการด้วยกันค่ะประการที่1เราเรียนรู้ว่าการที่ประเทศใดประเทศหนึ่งนั้นจะพัฒนาเศรษฐกิจให้สามารถเดินหน้าไปได้อย่างต่อเนื่องมีความจำเป็นอย่างยิ่งที่จะต้องสร้างความมั่นคงทางด้านพลังงานไฟฟ้าและประการที่2นะคะการสร้างความมั่นคงทางด้านพลังงานไฟฟ้านั้นมีความจำเป็นอีกเช่นกันค่ะที่จะต้องไม่ยึดติดกับพลังงานชนิดใดชนิดหนึ่งมากเกินไปต้องมีการผสมผสานเพื่อที่จะลดความเสี่ยงค่ะคุณผู้ชมและทั้งหมดนี้คือเรื่องราวที่เราได้เรียนรู้จากสิ่งที่เกิดขึ้นในประเทศอินเดียทีนี้มาถึงประเทศจีนค่ะเคยตั้งคำถามไหมคะว่าประเทศที่กำลังจะขึ้นเป็นเบอร์หนึ่งของโลกในเร็ววันนี้เขามีวิธีการรับมือและจัดการเกี่ยวกับเรื่องของพลังงานเขาอย่างไรสัปดาห์หน้าลงพื้นที่ที่ประเทศจีนไปดูความยิ่งใหญ่ของประเทศจีนพร้อมๆกันค่ะแล้วพบกันนะคะกับรายการโลก360องศาคุณผู้ชมท่านใดที่ต้องการดูเทปย้อนหลังก็ไปนะคะที่ www.360.com อ่านบทความก็ไปที่ post today ค่ะความเคลื่อนไหวของทีมงานแล้วก็ข้อมูลบางอย่างที่ไม่สามารถนำเสนอได้ทั้งหมดในรายการโลก360องศาฉบับที่เป็นทีวีนะคะคุณผู้ชมก็ไปติดตามผ่าน Facebook ของเราได้นะคะ Facebook โลก360องศาวันนี้ลาไปก่อนค่ะสวัสดีค่ะนี่คือเขื่อนผลิตกระแสไฟฟ้าที่ใหญ่ที่สุดในประเทศจีนพี่โจ้ก็ให้ขายเขาอ่ะใครจะทายอย่างนี้ทุกผู้ชมสร้างสรรค์รายการโดย Platinum Creation Premium Content Provider